ส่ำนี้ก็คักแล้ว แต่กี้สูบอันไปหาบน้ำ น้องก็ยังหาบมา เนาะ ได้ส่ำนี้ก็โอเคแล้วนี่ ยังเผ็ด นี่เด้อ อุ้ย โพดบ่ใส่เสื้อพี่น้องเนาะ ต่างจากน้องพอใส่พุ้น บ่ได้สนพี่น้องเอ้ย อยากอบอันขี้แตกขี้แตนก็บ่ขาวคือเก่า กลิ่นมาแล้ว นี่คือแม่ สรุปน้องนี่นี่ ไปสิพาไปหาหมอนี่ ถอดเสื้อก่อนเด้อ โต่ง ฝนตกก็โต่งเอาได้บ่ได้บ่ ได้เลย อันนี้เขาปัดแผ่นเนาะ เป็นแนวโต่งเอา เฮ้ย มันแต่อยากให้อย่างนี้เนาะ โอ้ นี่หยัง หัวหิวน้ ำ หัวหิวน้ำ หัวหิวน้ำ โอ้ แม่ยังบ่ได้เด้ แม่ก็เลยหัว ยังน้ำ หิวน้ำก็หัวอารมณ์ดีแท้ โดย แม่ยังคิดบ่ได้ แม่ก็หัว บ่ไหวติ โดย สิเป็นลม เฮ็ดเกิน คือเขาคนเขาใส่เสื้ออันนั้นนะ สิบอกโต เสื้ออะไร ให้เจ้าเลือก ระหว่างหนึ่งกับสอง เจ้าสิเลือกตัวใดเด้อ หนึ่ง กะโหลติดเฮือนหั่นแหละ กับสอง เจ้าอยากได้ตัวใด อยากได้อันอิฐบล็อกกับปูนมาก่อบ่ ได้บล็อกกับปูน เพราะมันยังก่อบ่แล้ว แม่น และกะโหลนี่บ่เอาก็ได้บ่ แม่น เอาตัวนี้ก่อน ตัวจำเป็นก่อน ยังมีช่องเดียว สภาพ เมาอันกี้บ่ เอาแต่สิเฮ็ดปานนี้เนาะ สบายดีเด้อ เออ สบายดี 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 สิผูกแล้วบ่ ฮะ สิผูกเลย บ่ไหวเลย เจ้าแม่บ่นะ เรียบร้อยแล้วเนาะ อย่าซ่าล่ะ อย่าซ่า แดงไปหน่อย โอ้ย อย่าว่า โอ้ย อย่าว่า ไปเห็นหันนะ ลิ้นรอตาตั้งไว้ ใช้ไปใช้อะน่ะ แม่ไปใช้แม่สิตักน้ำนี่ เออ โอ้ย คือ เป็นนี่ มาซอยเพิ่นแบบนี้แหละ ตักน้ำตักในให้เพิ่น กินแล้วก็ไปซอยแม่เด้อ จักหน่อยเด้อ เอาให้เพิ่นกินก่อน พี่น้องเอ้ย ไป น้องไปใส่สิมาทางนี้ก่อนเนาะ เพิ่นสิตักน้ำตักในซอยสร้างบ่ อ่ะ ไป โอ้ รถข่อยแดดแล้วพี่น้องเอ้ย ว่าเนาะ แป๊บนึงพี่น้องเอ้ย รถเข้าห่มก่อน อ่ะ โอเค เพราะว่า เพื่อเอานี่ไง พี่น้อง เพื่อเห็น เอาคนอื่นเบิดกะ ฮึบ แป๊บนึง กราบทักทายสบายดีเด้อพี่น้องเด้อ สบายดี สวัสดีพ่อแม่พี่น้อง FC กันเบิดสุผู้สุคน สุหม่องสุบ่อน บ่ว่าสิอยู่ฝั่งลาวฝั่งไทย และก็อยู่ทางต่างประเทศเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องสายกกสายบุญอีกแล้วพี่น้องเอ้ย ก็บ่พ้อกันกับน้องพัดไซเนาะพี่น้องเนาะ มื้อนี้เนาะ ก็ยังอยู่มาเฮือนของน้องน้อยเพิ่นอีกคือเก่า ทางสร้างเฮาก็เพิ่นโบกนี่แหละเนาะ ภายใน มื้อนี้สิให้ได้สองฝาเนาะ ให้มันได้มื้อละสองก็ ได้บางเทื่อก็สาม บางมื้อได้ฮอดสามผู้บ่ แล้วนี่แล้วลองเบิ่งก่อน แล้วนี่กัน เออ นะ ให้มันก็ได้ก็เอาส่ำนั้นแหละเนาะ นี่ ทางเจเพิ่นตักน้ำ สูบน้ำให้สร้างพี่น้องเอ้ย คือแล้ว คือแล้ว พอได้เพิ่นห่อนทรายสบาย สูบคักอยู่บ่ อยู่นี่กับอยู่นาตัวใดคักกว่ากัน ตัวนั้นก็คัก ตัวนี้ก็คักเลย คักเบิดสอง โดย ใส่คุมีอันเดียวนี่ โดย อ๋อ อันน่ะหิ้วไปทีละสองคนเนาะ โอ้ย เปียกมา เออ ลูกโซ่พ่อ ถือว่าดอกไม้ดอกหยังกาขึ้นเต็มพี่น้องเอ้ย เน่าเนาะ เออ มันงามแล้วมันก็เน่าถิ่ม มันบ่แก่บ่ลูกฉันนี่ จังหวะเฮาก็บ่ฮู้คือกัน อันนั้นแม่ก็บ่จัก แก่แล้วไปหว่านต่อหาบ่ โดย เออ ก็เด็ดไปโลดแหละ ก็สิได้อยู่แล้ววะ นี่ คือแบบมันเน่านี่ นี่ แบบนี้นี่ มันคือสิแก่แล้ววะนี่ นี่ แม่นแล้ว แม่นแล้ว เออ เด็ดเอาโลด เอาไปไว้หว่านใส่นาฮะ หรือว่าหว่านใส่ข้างเฮือน เออ ตัวใดมันอันนั้นฮะ งามจะได้มันขึ้นนี่เนาะ โอ้ ก็หมากฮอกหมากฮุ่งกับ โอ้ พี่น้องเนาะ หมากม่วง หมากม่วง แม่ไปหว่านใส่ซีเมนต์อันนี้นี่ อันนี้ได้ จบ เพิ่นว่างๆ กะพากัน ลูกชายอยู่ไส ลูกชายน่ะ อยู่เถียง เออ อยู่นำงัวเถิก อยู่กับงัวเถิก โดย โอ้ ใครแต่บ่อยู่กับงัวแม่เนาะ คันอยู่กับงัวแม่นี่ห้วย เออ เอ้ย เอา จบ นี่ เอา สุกๆ น้อยเอ้ย มาซอยแม่ด้วยน้อยเอ้ย กินอิ่มแล้วบ่น้อยเอ้ย นะ ถือว่าพวกอันตายอิหยังเฮากะ อันนี้เนาะ ในกระสอบนี่กะทรายเด้อ ต่างเอ้ย น้อยเอ้ย โอ้ ดอกไม้ ไผสิเอามาหว่านใส่แถวนี้นี่นะ โอ้ เออ ขึ้นไปเบิดเนาะ คักๆๆ ดอกไม้พ่อลุงพี่น้อง เพิ่นฝากมาแต่ไทยผู้ใดพี่น้องเอ้ย แม่น เอามาแต่ไทยผู้ใดนี่ ถือว่าบักสะหลอกสะลี่บ่นี่ฮะ เออ เป็นสวนเป็นหยังเนาะ ถือว่าท่อฉันก็หาปิดไว้ แต่ว่าน้ำเต็มอยู่จักอันนี้ อันนี้ก็เป็นดอกไม้พี่น้องเนาะ เพราะว่าเพิ่นได้เฮ็ดห้องน้ำอนาคตก็เฮ็ดเช่นนี้แหละเนาะ เฮ็ดส่ำของน้องปะไส้คือของพ่อน้องปะไส้นี่ก็โอเคแล้ว บ่ต้องเฮ็ดใหญ่เฮ็ดน้อยดอกพี่น้องเอ้ย ส่ำนั่นก็ โอ้ย เอาอยู่มึงหิว เออ โอเค โอเค ช่วยกัน ช่วยกัน แล้วหน้าก็มาบ้านแล้วเนาะ ก็ออกมาไล่หน่อยโย่ ข้าอะ อยู่นามันออกหลายกว่านี้บ่ เอา แต่ว่าสักคักๆ คือกันเหรอวะ นิดเดียว เออ ส่ำนี้ก็คักแหละ ตะกี้สูบอันไปหาบน้ำ น้องก็ยังหาบมา เนาะ เออ ได้ส่ำนี้ก็โอเคแล้วนี่ ยังเผ็ด นี่เด้อ อุ้ย โพดบ่ใส่เสื้อพี่น้องเนาะ ต่างจากน้องบ่ใส่ ผมบ่ได้สนพี่น้องเอ้ย เอ อยากอบอันขี้แตกขี้แตนก็บ่คาวคือเก่า กลิ่นมาแล้ว นี่คือแม่ สรุปน้องนี่นี่ ไปสิพาไปหาหมอนี่ ถอดเสื้อก่อนเด้ โต่ง ฝนตกก็โต่งเอาได้บ่ได้บ่ ได้เลย อันนี้เขาไปแข่งเนาะ เป็นแนวโต่งเอา เฮ้ย มาได้ มันแต่อยากให้อย่างนี้เนาะ เออ บัดแห้งแห้ง เอาไปถอดเสื้อเนาะ หวาน แห้งก็แห้ง บัดค่อยก็ค่อยบ่ ทางแม่เด็กเพิ่นส่งรูปแมวมาให้เบิ่งพี่น้องเนาะ แต่แพงอีหลี น้องผู้ชายก็อยากเลี้ยงแมวอยู่เลยพี่น้องเนาะ คืออยากเลี้ยงอยู่พี่น้องเอ้ย มักมันอ้อน มันหยังก็มักอยู่เลย นี่แบบเอ็นดูหั้นนะพี่น้องเนาะ เดี๋ยวสิหาแมวหานั่นมาเลี้ยงก่อน น้องเบลก็คือว่าเห็นแม่เฒ่าพ่อเฒ่าเพิ่นจ่มอยากเลี้ยงหมานะ ก็อยู่เฮือน พอได้กันคน โอ้ น่าฮักเนาะ แม่เด็ก ตาแพงแท้ โอ้ย ฮ้อนแท้เนาะ ฝนตกแล้วก็หยุด ฝนตกแล้วก็หยุด ฮ้อนอ้าว เหลือห้องแม่นี่เพิ่นแล้วแหละเนาะ ยังแต่โบกเสาจับเหลี่ยมเสานั่นนี่ก็น่าจะโอเค จะตัดข้างนอกอีกเนาะ ข้างนอกอีก โอ้ นี่ยัง หัวหิวน้ำ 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 โอ้ แม่ยังบ่ได้เด้ แม่ก็เลยหัว ยังน้ำ หิวน้ำก็หัวอารมณ์ดีแท้ โดย แม่ยังคิดบ่ได้ แม่ก็หัว เออ บ่ไหวติ โดย สิเป็นลม เฮ็ดเกิน คือเขาคนเขาใส่เสื้ออันนั้นนะ อ้ายสิบอกโต เสื้ออะไร เสื้อโตจะใส่มากินเห็น เขานอนอยู่ห้องแอร์ เขาบ่ได้เฮ็ดเวียก คันโตเฮ็ดเวียกตากแดดแบบนี้ โตบ่เฮ็ดเวียกนี่ฮะ ตายโตฮะ ผิวไหม้มันไหม้ บ่ได้ว่าแต่ไหม้ ตาย เป็นลม บ่ คันอยู่เฮือนก็ไคอยู่เนาะ คันอยู่เฮือน คันบ่ได้เฮ็ดอิหยัง นอนตากพัดลมตากแอร์ เออ พอนุ่ง ตัวลองไปใส่เบิ่งว่าเสื้ออันเดียวกันกับเสื้อกันฝนนี่แหละ ตัวนุ่งเสื้อกันฝนอะไร นุ่งเสื้อแขนยาวนี่ แต่เสื้อกันฝนน่ะ ไปตากแดด ขี่รถตากแดดนี่ มันสิรู้สึกโลด มันต่างกัน เออ กับใส่เสื้อกันฝนแหละ ไปตากฝนยามฝนตกน่ะ มันสิต่างกัน โดย ลองเบิ่งบ่เสื้ออ้าย แม่น คันเฮาใส่ยามแดดนี่ มันก็สิออกฮ้อน มันสิผิวเฮาก็แบบแสบไหม้ คันเฮาใส่ยามฝนมันก็สิกันฝน มันก็สิเย็น ลองเบิ่งเด้อบ่เสื้อ คันใส่ยามหนาวก็ได้อยู่ เสื้อกันฝนน่ะ มันก็สิบ่หนาว บ่ต้องซื้ออัน เพราะอันนั้นก็ได้ ซื้อตัวเสื้อกันฝน 10 20 พันนี่ อันตัวอยากอบแบบนี้ฮะ แล้วก็บ่ฮู้ติ เห็นหมู่ใส่เพิ่นคือว่าคักบ่ ใส่ ฮู้อยู่ ใส่ บ่ติดอก แนวนั้นจักงามจักสวยแหละ ไปกันเนาะ คันขี้ร้ายก็ไผสิมักติ ติแล้วแหละ เป็นจั่งใด ขี้ร้ายไผสิมัก คือแม่น่ะเฒ่าแล้ว มีแต่ท้อ ท้อเสื้อจังซี่ เว้าแล้ว มันเสื้ออบผิวเฮ้ยเนาะ ยังบ่เต็ม บ่คือหาบแม่นเด้อ นี่ผู้ดีกว่าบ่ บ่ บ่ บ่ได้ ยั่วเอานี่ น้ำจะสะอาด ตัวเฮือนเจ้า เฮือนจันเป็นอันนั้นอันนี้ติด เพิ่นว่าคือเป็นแบบนี้ ช่างเฮ็ดขี้ร้ายแท้ มาโทษช่างอีกเด้ ช่างขี้ปูนเลย เอาอีกคู่ มีผู้สองผู้เนาะ ยามมื้อเช้า ยามมื้อเช้า เออ ก็ดีคันเฮ็ดได้ ผู้นั่นได้บ่แม่ เอาพอ มื้ออื่นจังเอาออกมา ของบ่ใส่เต็มเจ้านะ ใส่เต็มกะความหมอของเพิ่นครึ่งหั่นน่ะ ใส่หั่นได้สาย ใส่หั่นได้ ใส่บ่รู้ เอาอีกคู่นี่แล้วก็ไปพักผ่อนก่อน มันแดด แล้วก็เลิกมื้อแลง มื้ออื่นเช้าจังเฮ็ด สูบแต่เช้า โอ้ ตักเต็มแล้ว ใช่ แล้วก็เต็มคุยเนี่ย เราจะได้เมือตัวนี้ เออ เมือเลย นี่แหละเหมือนกัน เออ มื้อนี้เอาต่อมาสองคู่เฮ้ย เขาโฮมก้อนมันแดดมันฮ้อนก็ได้ มาแล้วเนาะ เจอกันอื่นเด้อ มันก็แดดบ่ไหว เดี๋ยว ได้เปิดถังนะ เออ แล้วจึงสูบใหม่ก็ได้ เด้อ พอสร้างเพิ่นตื่นแล้วบ่พี่น้องเนาะ พอดีว่านั่น เมื่อยแฮงบ่ เออ ได้ เอ้ย โม เมื่อยเพลียเนาะ ที่แน่เพิ่นเฮ็ดเวียกนะ แต่พี่ไปนั่งนี่แหละ บ่ ไปพอสร้างย้ำมาพี่ก็ได้ เออ มา หน่อยนั่งนะก็ได้ พอดีว่ามีแนวสิถามหน่อยนึงน้องเนาะ โดย เรื่องเฮือนเจ้าหั่นแหละ โดย เดี๋ยวเข้าเรื่องเลยพี่น้อง มันจังบ่เสียเวลา คือทีแรกเฮาว่าสิซื้อกะโหลให้เนาะ โดย ผู้ใหญ่เพิ่นฝากเงินมาจำนวนนั้นหั่นนะ แต่บัดนี้เฮามีให้เจ้าเลือก ระหว่างหนึ่งกับสอง เจ้าสิเลือกตัวใดเด้อ หนึ่ง กะโหลติดเฮือนหั่นแหละ กับสอง เจ้าอยากได้ตัวใด อยากได้อันอิฐบล็อกกับปูนมาก่อบ่ ได้บล็อกกับปูน เพราะมันยังก่อบ่แล้ว แม่น เออ และกะโหลนี่บ่เอาก็ได้บ่ แม่น เอาตัวนี้ก่อน ตัวจำเป็นก่อน ฝนตกฝนหยังมาก็พอมันบ่พัง เพราะมันยังก่อบ่แล้วเนาะ แม่น สรุปคือว่าง่ายก็ข้อที่หนึ่ง กะโหลนี่บ่เอาแล้ว ตัดออกเลย แม่น เอาข้อที่สองเนาะ แม่น เอาเป็นพวกบล็อกพวกปูนดีกว่า โดย เออ เพราะว่าเฮาก็ได้ร่วมกับผู้ใหญ่และผู้เจ้าของเงินเพิ่นหั่นนะ โดย ก็เลยว่าเฮือนเจ้าก็มันยังบ่เคลื่อนไหวหยังเลยหั่นนะ แบบว่า แม่น เพิ่นก็บ่มีเงินเฮ็ดต่อหั่นแหละ ว่าง่ายๆ ก็เพิ่นก็ แต่บัดนี้เงินที่ผู้ใหญ่ที่แรกจุดประสงค์เพิ่นน่ะ เพิ่นอยากฝากมาติดกะโหลให้พี่น้องเอ้ย แต่ว่าบัดนี้เฮือนพ่อสร้างลาวก็ยังก่อบ่แล้ว มันยังบ่ฮอดขั้นตอนนั้นง่ายหั่นนะ เพิ่นก็เลยเอา ใส่กระสั้นก็ลองถามพ่อสร้างเบิ่งเด้อ เพิ่นว่า ว่าพ่อสร้างสิเลือกเอาตัวใด เออ ก็สุดแล้วแต่นำพ่อสร้าง โอ้ แต่เราขาวอีหลีเนาะ เขา โอ้ ว่าเราจังอบเนาะ คือได้หน่อยตัวอันเอาเสื้อออกนี่ฮะ นี่เหรอ เออ วันนี้เห็นอีกวันนี้นี่ โอ้ย เอา เสื้อ สรุปพ่อสร้างเลือกเอาอันบล็อกกับปูนก่อดีกว่า จ้ะ โอเค โอเค แล้วบล็อกนี่เจ้ากะว่าขาดอีกจักก้อน ตามนี้ได้คือประมาณหมู่ ตามนี้หั้นนะ หนึ่งคันได้ฮอดพัน พัน คันนั้นพอกัน 700-800 นี่แหละ จักได้ฮอดพันก้อนบ่ โดย กะคันอีกพันก้อนนี่กะว่าพอ แม่น เออ พอก็สิยังน้อยๆ หั้นนะ ตามห้องตัวนั้นมัน อันนั้นในบัดนี้ให้เฮาก่ออ้อมรถเด้ โดย กะว่าอีกพันก้อนเนาะ โดย หน่อยตากแดดหน้าแดงคือลิงเลยพี่น้องนะ ตากแดดหน่อยเดียวหนึ่งเนี่ยนะ เนี่ยนะ แดงคือดากลิงเลย เออ เอา โอเค ปานนี้บล็อกมันก้อนเท่าไรเดี๋ยวนี้เพิ่นขาย มันเพิ่นถามสุดก้อนของเพิ่นว่าก้อนหนึ่ง อันนั้น 5,000 ก้อนหนึ่ง 5,000 เออ มีปลายจักปลายเท่าไหร่ เพิ่นไปซื้อ เบาลี่ซื้อเท่าไหร่ก็ จื่อบ่น้อง ก้อน 5,000 5,000 คือกัน ลองไล่ 5,000 เนาะ 5,000 คูณ 1,000 มันตกอยู่ 5 ล้านได้เฉพาะบล็อกพี่น้องเนาะ เออ สมมุติว่าเราได้บล็อกพันก้อนนะ ว่าเงินเฮาที่มีหา 9,000 บาทพี่น้องเนาะ 9,000 คูณ ได้เบิ่ง เงินมีอยู่ 6 ล้านพี่น้องเอ้ย 6 ล้าน ตกอยู่ 9,000 บาท 6 ล้านน้อยๆ พี่น้องเนาะ 6 ล้าน 20 พัน และสมมุติว่าเอาบล็อกพันก้อนก็สิบ่ได้ปูนเนาะ ก็สิได้ปูนอยู่ ล้านหนึ่งได้จักสอบ 10 สอบเนาะ ประมาณ 10 สอบ คือว่า สมมุติว่าบล็อกเอาจัก 800 ซะ เออ 800 คูณ มันก็สิตกอยู่ 4 ล้าน คือว่าเอาบล็อก 800 แล้วปูนจักอันโตนหนึ่งบ่ เออ นี่ก็ได้ เพราะว่ามันก็ต้องคู่กันหั่นน่ะ แม่น คือว่าแนวใดก็สุดแล้วแต่เจ้า อาจจะ ตอนนี้เจ้ามีอยู่เฮือนหั่นมีหยังแน่สาว ก็แต่มีหินกับทราย เออ หินกับทรายนี่มีแล้วเนาะ แม่น เหล็กก็มีแล้ว เออ เหล็กก็มี เออ ยังขาดแต่ปูนกับอันบล็อกซื่อบ่ แม่น บ่กบก็มันบ่พอก็บ่หลายหั้นนะ ทางนี้มันบ่จำเป็น เฮาก็สิใส่แต่ปงเดียว ทางขึ้นทางนี้ก็มันบ่มี แล้วก็สองข้างนี่ก่อน พอได้ โดย บ่อนลูกอยู่หั่นแหละ กลางอย่างกลางเว็น เพราะว่าห้องนอนนี่คือว่าแล้วแล้ว อย่างเฮาก่ออ้อมประตูมันก็เบิ่ง คันว่าพอเป็นไปได้ก็มันเหลือใช้จ่ายในครอบครัวก็สิได้ถูกไปซื้อยิกวงกบหั้นนะ โดย จำเป็นก่อน เพราะว่าตอนนี้เฮาก็ค่อยหาไป ได้ถึงกัน กะซั่นแหละ เจ้า เอาตามนั้นซะเนาะ โดย มีแต่ว่าผู้ละ เอาเป็นว่าเจ้าแล้วเฮือนน้องน้อยก่อน แล้วเผื่อแล้วงานแล้วหยังหั่นนะ เจ้า คันเฮาซื้อไว้ปะไว้ก็ย้านฝนตกถืกมันสิแข็งเนาะ เจ้า เจ้า เอาเป็นว่าพวกเฮาก็คาเวียกแน่ ผู้ที่เฮากลับ บางเทื่อเฮากลับมาแต่ขอนแก่นแล้วก็จะค่อยว่ากันอีกเทื่อหนึ่งเนาะ โดย เพราะเฮาก็มาถามเบิ่งเจ้าก่อนซื่อๆ เจ้า เพราะว่าเงินซื้อกะโหลกะมันว่าง่ายกะ เพื่อสิได้ติด เพื่อเฮือนเราสิแล้วก็มันบ่แม่นง่ายเนาะ กะ จักยามใดคือว่า คือว่าหั่นแหละ เป็นคู่ฮู้กันอยู่ มีแต่ว่าแนวนั้นแหละซะเด้อ เจ้า เจ้า ถ้าแม้ว่าเจ้าว่าเลือกเอาตัวนี้ เฮาก็สิซื้อมาให้ โดย โอเค เพราะว่าเพื่ออันลาวโบก คือว่าเฮ็ดเฮือนน้องน้อยแล้วนี่ก็คือสิได้เงินตื่มอยู่ดอกเนาะ พอได้ซื้อนั่นซื้อนี่ก็ แม่น ก็คือสิแล้วอยู่ดอกพี่น้องเอ้ย เพราะว่ากะว่าอีกประมาณ 800 5,000 ก้อนสิพออยู่เฮือนเจ้าเนาะ แม่น โอเค โอเคครับ แต่ว่าเบิ่งก่อนเดี๋ยวเบิ่งตัวจริงพี่น้องเด้อ เดี๋ยวคันว่ามีต้องการแต่บล็อกกับปูน คันว่าเงินพอเท่าใดซื้อให้เจ้าเบิดเลยซะเด้อ เจ้า ก็ให้นั่นพี่น้อง เพราะว่าน้องบัดไซก็ไอ้ต้นลักกี้หั่นแหละพี่น้อง ก็เด็กน้อยเนาะ ก็ให้เพิ่นก่อจักหน่อยก็ก่อให้มันแล้วก็ยังไคเนาะ พอได้ พอได้ ทน เงินมาซื้ออันปูนนี่ค่อยเทไปนำนะ โดย โดย แต่นั่นก็ค่อยเฮ็ดไปเนาะ คือแบบนี้เฮาก็ไคแล้วมีมันชนแล้ว โดย เดี๋ยวหาสิแหละ พวกคือเห็นนั่นแหละ โอเค โดย แนวนั้นแหละซะเด้อ โดย โดย ไปให้เวียก เฮ็ดเวียกเฮ็ดงานต่อ แม่น เดี๋ยวได้จังหวะกัน นี่ก็ได้ แดงเข้า แดงเข้า โอ้ย เฮ็ดอันเยืองเด้ เออ แดงแฮงอีหลีบ่ ก็ธรรมดา ตัวขาวมาห่มเลย แค่แบบถืกแดดหลายบ่ได้ เป็นคนผิวบาง ไปจบคลิปก่อนนี่เด้อ โดย ไปเวียกเบิ่งงานเพิ่น อันใดพอซอยเพิ่นได้ก็ซอยเด้อ โดย โดย จังว่ากันใหม่พี่น้อง สบายดีละคำแพง เดี๋ยวใส่บ่าวนิวจะพุ่น ป้าพี่น้องเนาะ สำหรับคลิปนี้นะ บ่าวไซขอจบคลิป ปิดคลิปไปเพียงเท่านี้ก่อนเด้อ ถ้าติดตามเบิ่งตอนต่อไป เฮือนซานน้องน้อย ผิดพลาดประการใด ขอโทษขออภัยนำหลายๆ อยู่ดีมีแฮง โชคหมานร่ำรวย เฮงๆรวยๆ พ่อแม่พี่น้อง FC ใจหลายเด้อ ที่เข้ามารับชมและเป็นกำลังใจทางน้องบัดไซโดยตลอดมาเนาะ สำหรับมื้อนี้ไปแล้ว สบายดี